자, 뭘 넣어야 될까? 잠깐만, 내가 왔어. 뭘 넣어야 될까? 그렇게 많이 할까요? 어디서 왔었어요? 지난주 왔잖아. 지난주 왔던 것 같은데? 근데 저는 뭐 했는데? 심장 눈 보시. 눈 어때요? 눈은 어때요? 눈 뭐 때문에 하시냐고. 그렇지, 눈부심 때문에 눈 좀 낫네. 좀 나아졌네. 눈 크게 뜨고 있는 거 보니까. 이런 거는 그게 오늘 끝나는 게 아니고 저번에 했더라도 좀 더 해야 되고요. 그래서 내가 더 해드릴게. 그러니까 저번에 했던 걸 물어봐야 돼. 내가 물어본 이유가 이제 이분은 이제 지금 눈이 부셔가지고 안경 안 쓰면 못 봤거든요. 지금 눈이 많이 떠지네. 야, 앉아요. 선글라스도 끼고 있길래 뭐라 했잖아요. 실내에서 왜 선글라스냐고. 그치요? 그러니까 선글라스 안 쓰고 있잖아. 그거만 더 좋아진 거지. 그치요? 봐요. 야, 아프죠? 아이고, 아야. 요가거나 눈이 또 더 좋아져요. 봐봐요. 아이고, 아야. 목대, 야를 치지 말고, 목재기 봐요. 고개 해봐요, 고개. 어때? 그래, 그래도 아픈데, 그래, 어떠냐? 변화가 있나? 변화가 있나? 풀리죠? 눈도 봐봐, 지금. 그걸 바로 봐. 그걸 바로 보면 안 되는데, 저는 앞으로 바로 보면 더 힘들어요. 좋아졌네. 그래서 왔지, 그죠? 우리 이거 잘 잡아야 돼. 그러고 끝났어. 안 돼. 한 가지만 이상한 하나 올 때마다 한 개씩. 정신없어. 나중에 다 자기가 몰라. 안 돼. 문제는 2개 해준다며. 아니, 그 두 개 했잖아. 목에 있잖아. 또 뭐? 네, 왼쪽 귀. 너무 아파요. 어떻게 움직여봐요? 아파요. 어떻게 하면 아파요? 네. 네, 지금 아파요? 아, 지금 아파요. 조용하세요, 조용하세요, 조용. 여기 아파요? 이봐요, 넘어가지. 아프죠? 이봐요, 도망가지 마. 봐봐요. 여기 아픈 거예요. 여기 아파요. 네. 아프죠? 넘어가죠? 아, 여기는 덜 아파요. 제가 봐요. 말을 안 해도 안다는 게. 여기 아프죠? 여기는 아파요. 봐봐요. 사람 치면, 저도 치는 데다가 나왔는데. 내하고 원수십니까? 왜 그래요? 자, 조금만 아팠죠? 그죠? 네. 이래다 봐봐요. 자, 아파가지고 내 치라는 거 봤죠? 아파요. 아파요. 이게 조금 나은 거요. 아까는 치라는 말은. 사람들이 이래서 내가 싫다니까. 예. 외국 가면 절대 아니에요. 이봐요. 저 어깨가 아프고. 어깨 아픈 거 봐요. 아픈 거. 통증이 있어 없어요? 사라졌죠? 얼마나 됐네요? 이렇게 심하게 아픈 게한 2주 되고요. 그 유대인데 그전에는 그전에는 한 10년 전에 여기 아팠어요. 10년 동안 아팠는데 봐봐요. 지금 봐봐요. 10년도 아팠는데. 그래 그게 좋은 거야. 성경을 찾아봐. 어떻게 아픈 거? 하나 안 아프죠? 이게 뭐 10년 되고 20년 되고 상관없어. 아무 상관없어. 자, 저번에 간이 안 좋아. 그만 가라 좋아. 그래. 간 안 좋아하고 간 아프거든요. 했는데 일주일 동안 별로 아프고 못 느끼고 그래 살았어요. 그랬는데 저차 타고 여기 가까워에 오늘 어깨에 하고 알았어. 여기 가까운 거는 네. 여기가 아팠어. 네, 맞아. 아프지? 심장이 약해지면 이래 돼요. 자, 여기 넘어가지 마. 이 심장이 약하면 돼. 여자분들 심장이 왜 약한 줄 아세요? 여자분들이 좀 심장이 약하죠. 이유가 간단해요. 여자들은 몸이 뭐예요? 근력이 약해요. 약한데 피를 쏟았다 놨다는 월경을 하면서 근력은 약한데 그것도 일을 해야 되잖아. 그 일을 안 하는 여자들 좀 나. 근데 하니까 더 나빠지기 시작하는 거야. 그래서 심장이 더 나빠져요. 근데 희한하게 여자한테 오래 살죠. 희한하게. 일주일에? 네. 그래, 알았어. 이거 이야기해. 놓으면 이거 이야기해. 잘 모르네. 자, 봐봐. 자, 이랬죠. 점만 찍었어. 여러분, 점만 찍었는데 변화가 온다면 믿으지 않겠죠? 어머나, 안 아파요.
진짜라니까. 그러니까 눈은 그거를 고치는 거잖아. 봐. 저 뭐가 꼭 아프고 뭐 아프고 봐봐 이제. 아파라. 가볍네. 그렇지. 가벼워야지. 이거. 꼭 위로 해야 됩니다. 근데 여자분들은 여자들이 나이가 들면요 자궁이 다 나빠져요. 자궁이 그 이야기를 했어. 큰일 납니다. 죄송합니다. 자, 다음 빨리. 누구예요? 빨리 와요. 예, 어서 오세요. 처음 왔습니다. 처음 왔어요. 뭘 도와드릴까요? 어깨가 예. 이런 괜찮은데 예. 들면은 공부까지 예. 여기까지 아파요? 아파요. 여기는 아프죠? 여기 많이 아프죠? 그렇죠. 여기 아프게 해요. 왜 그 아픈지 모르죠? 자, 처음 왔는데 어디서 왔어요? 예, 우리 우리 아저씨요? 우리 아저씨 치기는 방법. 짱 봐. 이거는요, 아줌마가 놀린데요, 돌아버려요. 말 안 듣나? 딱 잡고. 자, 봐요. 이 사람 간이 안 좋아서 그러거든요. 근데, 간 안 좋은지도 모르고 살잖아요. 어깨 움직이고. 아까 아프게 만들어요. 아프게 만들어요. 안 아프다니까. 안 아프게 왜? 아무것도 안 쳐. 간단하게 끝나니까 재미없죠. 간단하게 재미없게. 간이 너무 안 좋아요. 일단 이거 하고 나면 50 더 이상 안 해줄게요. 너무 많이 좀 싫어하니까 하세요. 다음 빨리 들어가야 돼. 누군지 와요. 빨리 그냥 같이 가야 되죠. 예. 저린 거요? 전에는 뭐 했는데? 그 아직도 저래요? 많이 저래요? 아이고 너 근육이 왜 이렇게 튀어나왔어 아직도? 예? 뭐 했어? 뭐 이래요? 그러니까 주말 봐요. 저리 오죠. 잡잖아요 이게. 잡잖아요? 해봐요. 저리 오는 거. 자 봐봐. 해봐. 이거 살짝 해봐. 저리 못해요. 줄어들죠? 자 아까 목도가 해봐. 여기하고 어디가 아파요? 여기가 아파요? 그냥 잡았죠? 그다음에 여기를 조심하세요. 내가 해볼게. 잠깐만. 여기는 무릎 때문에 여기 아파요. 여기가 아파요. 여기하고 여기가 다 아파요. 그렇죠? 여기하고 이쪽 무릎이 되게 아파요. 여기 원래 무릎 되게 아픈데. 내가 알았어요. 이쪽 무릎이 지금 여기 아프거든요. 모르는 것 뿐이야 본인이. 이게 아프니까 이걸 안 쓰려고 요걸 많이 쓴 거예요. 그래서 이게 아픈 거야. 그럼 요걸 고치지 않으면 요걸 못 고치는 거야. 그래서 그걸 고치고 요걸 고치고 다 했어. 둘 다 해놨으니까 걱정하지 마시오. 요걸 할 때는 요걸 잘하라 해. 요거는 이쪽으로 해. 시야를 이렇게. 예. 자 걸어봐야지. 이쪽으로 가벼워질 거야. 걸어봐라 이거 듣는다. 가벼워지죠. 왜냐하면 여기가 아파서 요거 쓰는데 요거 쓰다 보니까 그래. 본인은 몰라. 자기 몸은 자기가 알 수 없는 거예요. 내가 알고 있으니까. 그렇게 해봐야지. 그렇죠? 뭘로 다 해주는데 왜? 댓글 달았어요? 예. 몇 개? 3개. 생각보다 좋아지는데요. 좋아지는데 시원하지 않아요. 생각보다 골고루 아픈가 봐요. 골고루 어디가 좀 아파요? 여기하고
여기 좀 아파요? 똑같은데 이게 안 아프시면 여기 요거로 보시겠어요? 좀 신경 쓰지. 네? 아파시는데 저희 편 가고 치세요. 안되면 대기 길 찾아드리겠습니다. 같이. 이게 남자 발수죠. 아이고 심각하네. 팔자네. 이게 엄청 아플 거예요. 아프죠? 팔자 오치. 팔자, 다리 팔자. 그 재생목에 원급이 있거든요. 그 딸 안 하시니까 오치. 팔자. 네? 팔 움직여. 여자분 이건 아유 가볍지 않아요? 선생님 앞에 보면 괜찮고. 배 아프고 괜찮아. 아니 그래서 해놨어 재밌어. 그또 재밌어야 떠들어가지고 다 남자 쪽팔리. 뭘 어떻게 아파요? 언제부터요? 몇 년 됐어요? 허리 수술한 거부터 말하네. 여기 아파요? 여기 어디가 더 아파요? 여기 아프죠? 여기 아픈 게 있어요. 아프죠? 움직여요. 아파요. 안 아파지죠? 이렇게 근골 깊게만 이야기해도 나도 편해요. 수월잖아요. 탁탁 끝나니까 아픈 거 아파요. 안 아파졌잖아. 자, 여기 잡았잖아. 저 펌핑하고 아파요. 됐죠? 안녕하세요. 여기 빨리빨리 끝나면 얼마나 좋아요. 이런 다음에 또 아플 거예요. 걱정하지 마세요. 다른데. 네. 고혈압 쪽으로 고혈압. 저번에 뭐 했는데? 부정맥 고혈압. 부정이 좀 어땠는데? 나눠드는 거죠. 부정이 달았다. 아, 그럼 소주 한잔 사야 되는 거 아니야? 아니, 이게 아니고 어디가 나는 거야? 아, 괜찮아? 병이나 그 비염하고 코, 선생님 코 쪽에 문제가 많아요. 비염하고 막 코 골고 이게. 그 방송하고 있는 호지 제일 많이 떠네. 아니 저 남편 말 안 하니까. 뜯을지 말아야 다 들리다니까. 이제 뜯어야지. 비염이 아니, 비염 있다 어차피. 이 비염, 예? 비염 있다고 재밌어요. 조금만 좀 마시고 조금만 많이 찍어달라는데 내가 목이 여기가 아프겠네. 그러니까 아무데나 만져도 안 아프다 합니다. 이거 더 크게 된다. 이거 찍고 있다는데 자꾸 호적이 되는데. 난못 살겠다. 누구야지? 그래. 다음 볼 붙이요. 아 그러니까 볼도 못 붙여주잖아. 정신없어. 댓글 아웃이다. 부분 참 희한하고. 어디 저 아웃이다. 코도 못 치고. 세 번째이고 발목으로 좋아지고 이 혈관 너무 약했어. 혈압 양보고 그거는 장이 안 좋았어. 맞아. 그 장 때문에 장을 주게. 그러고 당연히 장이 안 좋아지려면 간이 나빠져야 장이 나빠져. 알겠어요? 내가 사람 너 댓글 안 달았지? 뭔데? 만숙이. 만숙이 착각. 만숙이 좋아하는데 쟤는 안 좋아하는데 쟤는 시간 안 가는 거야. 다른 것까지 다른 거야. 여기 하고 있는 거야. 지금 피부 아파. 그러니까. 머리를 많이 올라갔으면
내리가지고 그렇게 여기 딱 잡고 딱 누르면 눈이 확 많아져. 봐봐. 눈이 시원해지잖아. 급할 때 요거는 인터넷에 인중이라는 올리는 게 있어요. 자, 됐어. 다음, 빨리. 뭐? 만성설사. 좋은 얘기야. 일단 지금 안 그게야지. 지금 안 먹어요. 안 먹을 게 일단 목이 많지. 간이 많단 말이야. 소리가 아픈데. 나 허리 아프다 안 하더라? 아, 다 아파요. 무릎 아파. 뭐 아까 한 시간인데. 일단 오늘 설사하는 거 보자. 설사하면 옷을 좀 잡아줘. 이 간이 안 좋았을 때. 예. 간이 안 좋아가지고 설사를 자주 하는. 선생님 그 유튜브 보니까 간이 앉아서 소장의 흐름이 안 좋다 이렇게. 공부 많이 했네. 다음. 나이 몇 살이지? 28. 28. 허리 좋아졌는데 엉덩이 좋아하고 잠깐만 이게 뭐지? 사이즈 비슷한데 여기 아파요? 여기 아파? 여기 아파? 지금 아픈데 꼴 좀 만지면 아파. 괜찮으시죠? 요새 딱 비워둬요. 아픈 데를 탁 잡으면 돼. 저기 가스 차는데도 장이 안 움직이서 그냥 또 돼. 끝났지? 장 가스 차는 거 하고 지금 가스 차는 거 하고 아까 움치 아픈 거 뭐 했거든? 아니 다른 거지. 저번에 허리 했다며, 허리 좋아졌다며. 자, 봐. 이제 봐. 앞으로 들어. 알아듣지? 아닌 것이. 다음. 빨리 하고 끝냅시다. 자, 오늘 뭘도 할 거냐? 문제는 네, 농내장 했으면. 네. 항만에서 이거 계속 해야 돼. 좀 어때요? 좀 어때요? 조금 좋으면 됐어. 아, 그럼 조금 좋으면 되네. 항만 배송이 한 마리 확 다 좋아지지 않아. 방광 부정이 뭐고 다 금방 안 좋아져. 그러니까 조금 좋아지면은 그게 좋아진 거예요. 지금은요. 이 한쪽이 왼쪽 머리가 어디가 제일 아픈데? 지금 이쪽으로 아파요? 지금 아파요? 봐봐. 여기 있죠? 오를 여기다 붙이나? 응? 붙이는 거 아프다 알죠? 이렇게 머리 아픈 거 봐봐. 손을 못 대겠대요. 대가 지금 괜찮죠? 뭐 붙이잖아. 아까 내가 그랬잖아. 볼 붙이면 좋아진다고. 이게 순간순간 순간순간 이거 붙이라는 데 계속. 그리고 댓글 안 달았죠? 안 달았을 거예요. 달았으면 내가. 좋아요는 다 하는 거야. 좋아요는 안 한다. 좋아요는 안 한다. 내경대가는 또 바꾸시고. 내경색도 이거 오목고치한 내경색이 좋아지. 일단 하나씩 쭉 하면은 계속 좋아지. 내경색 다음에 올라가지기에는 여기를 계속 지하고 여기 하고 그런 내경색이 다시 안 와. 여기 지금 해놨는 거 따라하면 내경색이 다시 안 와. 내경색 한번 끝나는 게 여기는 또 그러니까 진짜 줘봐. 내경색이 딱 올라가지기 닿는 방법 하나 여기 있죠. 아까도 내 이야기했지. 인중 강의들을 했죠. 심장과 목과 허리, 위장 동시에 치잖아. 목, 쌤이 안 찍어줘도 우리가 붙일 때. 붙이면 돼. 아무나 붙이면. 이거는 자, 누가 붙여놓으면 안 됩니다. 요거 두 개. 다음 빨리. 여기 아프다 이렇게 많이 좋아졌고요. 네, 여기 아픈 거 많이 좋아졌고. 그다음에 이건 좀 남았어요. 이거. 엘보 나와 있어요. 그다음 제가 오늘 아픈데는 여기가요. 에어컨 틀어 있는 것 같이. 여기. 지금 내가 붙은 거 같아? 아까는 혼자나 그랬는데 내가 붙여놨네. 이거 뇌가 탕이에요. 아, 실패해서요. 중국, 나도 중국 올 수 있지. 발목 때문에도 중국 오는데. 발목 터지네. 여기
이거 할까? 이거 꼼치 할까? 아프죠? 응? 자, 이 앞으로 가봐. 이 앞으로 가봐. 여기 당기는 게 뭐, 너무 좋지? 이거 다 느낌. 오, 좋아졌죠? 네, 꼼치 할까? 누가 더 좋아지지? 아, 뭐, 자가 건드리고 저는 건들면 다 좋아요. 이 사람 아무데나 건드나 내가 나왔어. 옆에서. 저 효과 너무 많이 봐가지고. 약간 시리즈. 자, 또 어디에? 아이고, 일본 지금 앞에 일본 얘기. 진짜 좋아. 아이고, 일본을 좀 선생님 이것도 간이 안 좋은 거예요? 원래는 그쪽이 하면 강의 안 좋을 때 자신. 자, 봐봐 지금 일본 앞에. 설사도 나고. 일본 봐봐. 좋습니다. 괜찮죠? 그다음에 설사도 자주 할 때는 일본하고 같이 하세요. 두 개. 우리 댓글 안 달았지? 아니 저 좋아하는데. 좋아요만. 나 좋아하는 거야. 다음 분 빨리. 빨리. 다음 분 오세요. 예, 이제 마지막이다. 빨리 오세요. 빨리. 어머니 좀 어때? 예, 약간씩 조금 볼 때마다 좋아지죠? 조금 좋아지는 정상이라. 일이 뭐 다리 허리 다 휘어지는데 한 마리 다 좋아지는 게 있나? 내가 무슨 신도 아니고 그죠? 예? 내가 꼬신도 아니고 말이야. 그렇게 이게 한 번에 행동 못했어. 봅시다. 많이 왔다 이거 세 번째 온 거에 많이 왔다. 아, 이 병원 가시고 평생 다녀야 될 판이지. 오늘은 여기를 많이 해. 예? 이거 다 해놨지만 오늘 특히 여기를 많이 해라. 이걸 많이 하면은 걷는 게 편해져. 끌어봐. 어때? 걷는 게 어때? 편해져, 편해져. 좀 폈대. 끌어봐. 끌어봐. 좀 폈네. 말 편해지죠, 그죠? 에이, 그저 이리 거짓말 한다니까 할머니들. 좀의 편인지 아닌데 올 때보다 많이 편해지잖아요. 그 원래 항상 사람은 과거를 잊어버려. 다른 사람 없죠? 글쎄. 뭐. 무릎이 넘어져서 무릎이 안 좋아서 내가 반지를 하나 하려고 했더니 선생님한테 아버지 잠깐만. 여기 아파요. 여기 아파요. 뭐예요? 여기 아파요. 여기 아파요. 여기도 아프죠? 네, 그렇지. 반지 하나 때 두 개 아파요. 무슨 향수? 아, 우선 한 개. 두개 하려면은 여기 하나 여기 아프죠. 다친 얘가 다치죠, 그죠? 예, 이쪽 방이 그랬었어요. 이걸 줄여. 이게 하나. 작아. 손가락만 키워 봐. 네? 너무 커, 너무 커. 잠깐만. 반지가 뭐 하는 거 보여줄게요. 여러분. 있죠? 잠시 웃기게. 됐죠? 여기 아팠죠? 아파. 영 안 아프죠? 예. 걸어봐요. 이쪽으로도 편해져. 이쪽 안 아파요. 그럼. 여러분 봐봐요. 다 반대쪽이 아픈데 여러분 반대쪽을 모르고 못 느낄 수가 있어요. 그리고 돌이 왔는데 딴 데가 아파요. 근데 봐요. 안 아파지잖아요. 그쵸? 맞죠? 진짜 안 재밌어요? 재밌다 생각하는 한 명도 없어요? 재밌습니다. 사기 같아요. 진짜. 내가요. 금반지하고 저 금반지하고는 차이점이 있으니까 다른. 돈이 많으면 금반 자시고요. 돈 없으면 은반 자시면 돼요. 내가요, 여러분, 이거 반지는요, 원래 내 의사 제자들한테, 너는 자기가 자신을 치료할 시간이 없으니까, 의사가 병원 간다는 거 우습잖아, 그죠? 이거 끼고 이래라. 그러면 안 아파질 거다. 그래서 내가 만들어줬던 거예요, 시험. 좀 작아요. 좀 더 늘리도록 하시고요, 가서. 예. 여러분, 건강하시고, 행복하시고, 즐겁게 사세요.
힘들고 어려울 때 언제든지 오시면 도와드리도록 할게요. 내가 한국에 있는 한 내가 약속했던 지금까지 20년간 이 짓을 하고 있는데 사람들 믿든 안 믿든 내가 하고 있는 일이고 감사합니다. 내일이니까 내가 하는 일이고 내 죽을 때까지 할 일이니까 뭐 돈을 벌려고 하는 것도 아니니까 걱정하지 마시고 아시겠죠? 안녕히 들도록 하시고요.